ఇప్పుడు ఏమన్నా అసలు ఫస్ట్ ఆఫ్ ఆల్ చెప్పు. సిగ్గుపడ్డావు. నేను అసలు సిగ్గుపడ్డానా? నీ కజిన్ అనే కదా నువ్వు చెప్పావు, మరి తన పేరు చెప్తే ఎందుకు తన్నావు? తనలేదు. సారీ చెప్పు. సారీ. ఇప్పుడు నీకు ఇమ్ము అన్న ఎక్కువ, దివ్య ఎక్కువ? ఆఫ్ కోర్స్ ఇమ్ము. ఇమ్మువా నేనా? ఇమ్ము. మీ నాన్న ఇమ్మువా? ఇప్పుడు నువ్వు వాళ్ళని చూసి అడిగావా? పాప అంతసేపటి నుంచి చూస్తున్నా, నువ్వు పట్టించుకోలేదురా. ఏం మాట్లాడుతున్నారని వింటున్నావా? కాదు, నువ్వు చూస్తావా లేదా అంత. నువ్వు చూస్తావా లేదా అని చూస్తున్నా.